রমজান শরীফ আইছে, আর সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইনে ফিতরা অগ্রিম দেওয়া ধরছইন। রোজা মাস আইলে আমরা ফিতরা দেই না নি? যারার উপরে ফিতরা ওয়াজিব, ফিতরা দেই না নি বা? আর যার উপরে ওয়াজিব নায়, হেও যুদি দেয়, তে বালা কাম করছে। হেও যুদি দেয়, তে কিতা করছে? বালা কাম করছে। যদিও তার সামর্থ্য নাই, এর বাদেও যুদি দেয়, তে বালা কাম করছে। কারণ রোজার ফিতরা আদায় করলে রোজার মাঝে অউ যেন তুড়াতুড়ি যেতা বেড়াছেড়া অইছে, আমার আল্লায় ফিতরারে কফফারা বানাইয়া ই রোজারে নিয়া সরাসরি কবুল করিলায়। অউ এর কারণে সাহাবায়ে কেরামে অগ্রিম ফিতরার মাল দেওয়া ধরছইন। আর যেমনে মাল দেওয়া ধরছইন, ঢের জমি গেছে। আর ইতা তো ফিতরার মাল অইলো খাজুর। ফিতরার মাল কিতা? খাজুর। ঢের জমি গেছে। আল্লার রসুলে দেখলা এক ঢের জমি গেছে, অউ কইলা, "রে বা আমার সাহাবার দল, তুমাতানর মাঝে কে আছো, রাইত জাগ্রত থাকিয়া অউ খাজুরর ঢের, ফিতরার মালর ঢের অগুইন তুমিতাইন ফারাদারি করতায় পারবায় কে?" হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু খাড়া অইছইন। খাড়া অইয়া কইন, "আল্লার রসুল, আমারে যুদি অনুমতি দেইন, তে আমি রাইত ফারাদারির জিম্মাদারি আঞ্জাম দিমু।" সুবহানাল্লাহ। কে কইছইন উঠিয়া? আবু হুরায়রা। আর আবু হুরায়রা অউ সাহাবী, সুবহানাল্লাহ, আল্লার রসুলরে লাম্বা জিন্দেগি ইসলাম কবুল করার বাদে পাইছইন না, বলতে গেলে 4.5 বছর। হায় হায়! আর অউ স্বল্প সময়ের ভিতরে আল্লার রসুল থাকি অলা হাদিস সংগ্রহ করছইন, কুনু সাহাবী আবু হুরায়রার থাকি বেশি হাদিস বয়ান করনেওয়ালা নাই। হাদিসর কিতাব বার করলেউ এক পাতা উল্টাইবা কি দুই পাতা উল্টাইবা, এর বাদেউ পাইবা, عن أبي هريرة رضي الله تعالى عنه قال، قال النبي صلى الله عليه وسلم، عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم। অউ আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু।